కాదు అది కింద కింద పెట్టండి కింద అంతే అంతే అరే మీకు తెలియదురా బొప్పాయి పండ్లు విటమిన్ తెలియదా?
ఓకే సార్, కళ్ళు మంచిది. ఓకేనా? బొప్పాయి పండు తింటే ఏమిటి ఉంటుంది, కళ్ళు మంచిది. జామ పండు తింటే దేనికి మంచిది? జామ పండు ఏమిటి ఉంటుంది, బొప్పాయి పండు ఏమిటి ఉంటుంది, జామ పండు ఏమిటి ఉంటుంది, సీవిటి ఉంటుంది. దేనికి మంచిది? ఇమ్యూనిటీనా, రోగ నిరోధక శక్తి. చూడండి సరే, మీరు అన్ని పద్ధతులన్నీ మీరు యూట్యూబ్ చూసి చెప్పండి. పళ్ళు మంచిది, మరి డైజెషన్ కానీ నెక్స్ట్ కిడ్నీ షుగర్ కానీ వాల్స్ ఉంటే అవి కొంచెం కరెక్ట్ అయితే అవ్వచ్చు అనుకోని. కానీ సైంటిస్ట్ ఎక్స్పెరిమెంట్ చేసిందా, మీరు ఎక్స్పెరిమెంట్ చేసింది ఏంటంటే జామ పండు సీడ్ ఉంటుంది. ఎక్కడైనా మన ఇంగ్లీష్లో చదువుకోండి, అన్ని పండ్లలో కల్లా మన ఇండియాలో దొరికే అన్ని ఫ్రూట్స్లో కల్లా జామ పండు విటమిన్ సి ఉంటుంది. ఏ ఎక్కడైనా మనకి ఇంగ్లీష్లో పెట్టుకోండి, చదువుకోండి. నెక్స్ట్ రోగ నిరోధక పెరుగుతుంది, రోగ నిరోధక ఇమ్యూనిటీ పవర్ పెరుగుతుంది. అందుకోసం చెప్పేసి మన బయట కరోనా వైరస్కి సీవిడ్ ట్యాబ్లెట్స్ తీసుకుంటారు. కానీ సీవిడ్ ట్యాబ్లెట్స్ కన్నా సీవిడ్ పళ్ళు తీసుకోండి. సీవిడ్ పళ్ళు ఎందులో ఉంటాయి? నిమ్మ, ఉసిరి, బత్తాయి, కమల, పూల పండులో ఉంటుంది. అది నడవచ్చు సార్. పూల పండులో సీవిడ్ ఉండదు కదా, జామ పండు ఈ ఉండదు కదా, దానికి సీవిడ్ కూడా అడగచ్చు. జామ పండులో కూడా సీవిడ్ ఉంటుంది. ఓకేనా? అది తీసుకోండి. ట్యాబ్లెట్స్ కన్నా నేచురల్గా ప్రకృతి చూసి తీసుకోండి. మన పనుల్లో ఈ ఇన్ఫ్లూయెన్స్ ఉంటాయి కాబట్టి మా ఇండియా నుంచి పనులు ఎక్కువ చేసుకుంటాం. జపాన్ జర్నీ చేస్తుంది, మనకు తెలియదు. మాకు చాలా మందికి మన ఇండియాలో ఫ్రూట్స్లో చాలా విటమిన్స్ ఉంటాయని చెప్పేసి జర్నీ దేశస్తులు జర్నీ దేశస్తులు జాంపలు ఎక్కువ చేసుకుంటారు, జపాన్ దేశస్తులు మామిడిపళ్ళు ఎక్కువ చేసుకుంటారు, థాయిలాండ్ దేశస్తులు సపోర్ట్ ఎక్కువ చేసుకుంటారు. తెలుసా మీకు? కానీ మనం ఏం చేస్తాము, వాళ్ళు దిగువచ్చి వాళ్ళ దేశం కంటే యాభై పళ్ళు ద్రాక్షలో దిగువ చేసుకుంటాము. నిజం చెప్పాలంటే యాభై పళ్ళు ద్రాక్షలో ఎక్కువ విటమిన్స్ ఉంటాయి. మీరు యూట్యూబ్లో చెక్ చేసుకోవచ్చు, గూగుల్లో చెక్ చేస్తే అన్ని చెక్ చేసుకోండి. మన ఇండియన్ ఫుడ్స్ విటమిన్స్ ఎక్కువ ఉంటాయి. కానీ మనం ఇండియన్ ఫుడ్స్ పండు చేయడం పెంచం, ప్రకృతిని పెంచం, ఏమీ పెంచం. తిన్నామా, తిరిగామా అంతే. కానీ అందుకోసం చెప్పేసి నేను జాగ్రత్త